హాయ్ ఎవ్రీవన్, వెల్కమ్ టు ఉదయం ప్రాపర్టీస్. మీరు చూస్తున్న ఈ అపార్ట్మెంట్ ఫ్లాట్ వచ్చేసి 500 ఎస్ఎఫ్టీ ఉంటుందండి. 1 బిహెచ్కే సెకండ్ ఫ్లోర్లో ఉంటుంది. లిఫ్ట్ కూడా ఉంది. దీని కాస్ట్ వచ్చేసి 20 lakhs. లొకేషన్ వచ్చేసి సాగర్ హైవేలో అస్థినాపురం బిఎన్ రెడ్డి జెడ్పీ రోడ్లో ఉంటుంది. వీరి చాలా తక్కువ ప్రైజ్లో అపార్ట్మెంట్లో ఫ్లాట్ చూస్తున్న వాళ్ళకి ఇది మంచి అవకాశం అండి. అదర్వైజ్ డీటెయిల్స్ కావాలంటే పైనున్న నెంబర్ కాంటాక్ట్ చేయగలరు. వెల్కమ్ టు ఉదయం ప్రాపర్టీస్. Era